一個簡單嘅水字，粵語都可以玩到出神入化噶。傾偈叫吹水，中意叫心水，自豪叫威水，把風叫睇水，有錢叫搭水，借錢叫度水，籌錢叫撲水，俾錢叫磅水，呃錢叫昆水，佣金叫抽水，命運叫命水，減少叫縮水，離開叫散水，留學叫浸鹹水，就快結束叫尾水，100蚊叫一嚿水，醒目叫醒水，收取利益叫食水，唔知邊個叫乜水，半生唔死叫吊鹽水，一知半解叫半桶水，冇晒希望叫凍過水，裝模作樣叫整色整水，糊裡糊塗叫一頭霧水，做嘢做到一半唔似樣叫唔湯唔水，財路亨通叫豬籠入水。點完讚，希望你越嚟越搭水。抖音